照你叫馬龍，照你單儕。你往擺徛鄉徛，緊照𠊎，緊照𠊎細貨啊，照麼个啊，啊這個，等佢冷啊。啊？等佢冷啊，叫馬龍。你拜神拜伯公，你心肝恁巧啊，恁巧啊，恁曉啊，又巧又曉啊，都苦害人啊。你去到啊，為伯公呢，等佢冷啊，你垃圾人啊，你垃圾人呢，等佢冷。你拜有神拜無好啦。係你个心腸呢，做事情做恁曉呢，呀，佢搣𠊎五寶了呢，佢用花花來搣𠊎呢，佢搣該搣呢，搖花花、熱花花、藍花呢，佢哩報時時呢，苗龍你呢，你也會拜神拜毋來啦。你時辰過樣害人啊，害人害了呢，時辰過樣了。𠊎Tampalak咧，朋友講，𠊎講了，萬一苗阿龍去到啊，人啊，去坐車、坐的士、坐麼个、坐火車，呀，你早早做你个好心嘛，也是你恁好个人，爸爸好了，你分人騙忒好了，你有時就講了，哇，事情做到了，客人騙出，客人地步，啊，你客人該客人，你使有本十零禮拜寄布也了。你早早來做好心，修心行善。佢拜神，佮爸爸拜神，你拜𠊎嘴啊，苗龍。𠊎Tampalak敢講講你咩，拜𠊎嘴啊。你早早做好心，毋會tolong錢了啊。啊？你意思香港个拜神，拜了拜家，吂好來哦。啊呀，上天無睡目，你目珠開開，看你苗阿龍做生事啊。啊，你詐人該詐人啦，你討人該討人，你駁人定到你死啊。你爸姐又佮一樣，前人也是非，時辰過樣，你愛死分人搭，分人撥，啊，愛分玉妹撥啊，愛分𠊎撥啊，啊，毋夠啊，爸姐，𠊎撥你个死了，男人爆炸了，男最多个。老講轉你講𠊎兩儕騙出你鐳，殺你鐳。無苗阿龍會使出來，啊？你苗阿龍呢，買啥人也到。你是說你也人哦，你嫂你黃，你𠊎，你玉妹，你阿二幫，你三萬太兩姊妹，還有買啥人呢？啊？你就你客家兩，啊，你个巴尼，啊，買啥人打理到，你个你就，啊？阿妹你你就你，阿妹你打理就，啊？你為你到苗龍，你對手了，你對方人恁多，啊？你嫌你个妹子普通罵鬼罵，毋知罵个幾擺錯錯了，你苗龍會錯啊？係人會錯，人會別不對人咯。再過呀，𠊎Tampalak講話了，七鼓打七吹。Mainkan gitarnya啦，𠊎立中組啊，朋友kan。𠊎Tampalak啦，立中組。有立TikTok，捌立Facebook啊，𠊎無騙你个，朋友。𠊎dalang-dalang講話，𠊎捌立Facebook，捌立TikTok中組啊，𠊎無騙你，𠊎Facebook乜有人看，TikTok乜有个有人看啊。𠊎乜搞Facebook，佮TikTok好勢來行呀。自家講个理由吧，做人毋好做樣去，叫馬龍了。那自家做人了啊，𠊎TikTok 11儕，陳思燕11儕人看了，啊，𠊎Facebook還11儕啊，11儕朋友啊，啊，𠊎咧立中組啊，花姐，你聽真真了，行龍啦，立TikTok捌立Facebook你啊，你碰啊都看你牌了，呀，𠊎愛看你爺爺爺，𠊎無看你爺爺了，你食飽了，講大話啊，𠊎說你爺爺啊，呀，Tampalak還說𠊎說𠊎，Tampalak說你，因為到了，你了做人了，做大人毋中意啊，巴煞啊，老人恁會巴煞啊，恁苦害人啊你啊，花姐。你毋敢上玉妹个live。講好來咧，𠊎在歇啊去。你生死，𠊎一陣傳post你，你看啊。呀，你都做事情咩，賣𠊎命啊！也袂滅八種生死。呀，𠊎分你用死，分你Facebook都用，叫馬龍用死啊。啊，所有人愛騙到你，你用，叫無到必轉啊。恁會滅大生死啦咧。正當个Tampalak煩惱，𠊎交分polisi處理咯。你看真真啊，都𠊎Tampalak，也還腦筋騙到，滅𠊎烏門，滅𠊎衰死你帶哇。𠊎愛咧，交分polisi處理咯。你無到必你講𠊎縮位咯，𠊎無分你𠊎見位個，itu aja。哎呀，你記得記得，𠊎Tampalak真好真好啊，無命𠊎Tampalak緊錯過，𠊎緊想緊錯過，你都賣𠊎名聲，恁樣看啊？𠊎講你知先啊，𠊎Tampalak人知，𠊎知無無論你麼儕啊，𠊎好都係好啊，𠊎滅人看麼儕保你到啊，你記得記得。啊？ Kenapa nasinya ada dua? Mama, papa, nasinya dua, Ma. Mama, makan. 做人做正來呢，花姐。你這別儕人生死咧。你無講人家知咧，叫馬龍可能結出來。過來聽你。𠊎Tampalak會當時用來，花姐講條隻10條來啊，係無到必轉啊，毋會甲你討啊。佢都咧，因為到有生死了。上擺𠊎Tampalak開Facebook live咧，𠊎五六九毋會live你花姐咧，𠊎等你五六九，𠊎毋會live你咧。上擺係講𠊎Facebook都你live个生死咧，朋友較衝个了，𠊎無無論你買啥了。你愛你機會講。你愛機會講啊啦。輸當來吧啦，潘那當啊啦。哎呀，老實講啊，𠊎當𠊎爭人知，kawan。你都為了你騙該騙个，𠊎詐死詐臭臭啊！𠊎老實講，你這話受傷毋得啊。𠊎老實講你知啊，𠊎毋會滅人，毋會滅人，但𠊎係滅人。你想創創來啊？你知咩就Tampalak名聲無咧，𠊎就到手。 15隻月，問到你哈，問到開始，有啲11隻月。你叫啥暗手啊？ 買𠊎名聲，𠊎咩哦？𠊎去好好甲你講哦，無上擺个𠊎。 爸爸食飯吧。 Tampalak弄到你知啊？𠊎你無看天無看地你啊。 爸爸，爸爸， 啊。 爸爸，爸爸， 做語言啊！𠊎別類咧，𠊎毋會賣人个名啊，朋友。啊！𠊎Tampalak別類咧，𠊎人類咧，𠊎毋會賣人个名聲啊！𠊎講，呀，你無弄人个kesusahan來做kesempatan啊！ Mama, papa mau di sini. 記得記得咧，毋好用人个kesusahan來做kesempatan。𠊎Tampalak今日買兩車頭布水路頭高咧，一隻朋友甲問過隻，啊，伊走該走啊，啊，走慣啊，走好辦啊，𠊎毋會用人个該名字來做大名啊。今日你个蘇沙漢呢，來討食啊，到變鐳啊。係𠊎愛，kawan，hujanan咯。 你上來無人見你，哦，講話無人管你就好。 或者你記得記得咯。哦。𠊎，你年輕命，你个苗龍了咧。你生在你把這件事轉，𠊎tetap會去幫冰山尋一個个。你𠊎沒講毋對。 你講个咩啊？太神，太太多無啊？ 你个屋𠊎就个地方在，𠊎會上幫冰山尋一個。 以前太多屋買咩，買較分啊。 𠊎沒講空啊。哦。翻九張去幫冰山緊緊啊。Sampai𠊎分苗啊龍仔咯，甲玉妹啊，甲玉妹咧騙人家鐳食，你當巴拉騙，騙怕這鐳食，雖然撿來無到，不撿你不拿去當。𠊎當巴拉就心，你講時間𠊎撿無到，不轉怕這，剛剛上日，人家過个，幫冰山。𠊎毋係甲你做狗个人，當巴拉姓王个人呢，姓王人呢，𠊎姆原初雜家拉肚人啊，原初咧，當巴拉个姆咧，雜家拉肚人呢，無亂來做生事。咩啊？𠊎理解人無騙人个。 別講無辜做人个命，無辜人無看到个命。 𠊎理解人呢，無講騙人个。花姐。 我本人人你講番薯个。 呀，𠊎sampai當巴拉咧，TikTok了啦，落TikTok了，你來看來，真真啊，TikTok咧，40零隻看來啦啦啦啦，來花姐咧，來。對咧，時間緊比辣，緊比辣，你未知哦。緊比辣，緊大，緊大咧。你看你苗啊龍幾多久？ 你會出啊？ 你看你苗啊龍忒幾多久才樣講？你苗啊龍把屎出來了，𠊎分玉妹甲阿青買好鐳了，忒你了，啊，忒巴姐了，你恁強講話，你都無出，乜出事情忒人呢，𠊎當巴拉無出來忒人，朋友家。啊？啊？你苗啊龍無來忒玉妹了，毋可能玉妹忒你啊。鼻公搓搓，嘴搓搓，毋係該搓很多女婿个，有無龍？你無鐳哈？你無鐳好啦，你無掛吧，無拿一把八達通去交鐳。你甲玉妹姐講，玉妹姐袂寄分你个戶口，你香港戶口寄分玉妹。𠊎袂寄2000就2000，1000就1000。你無鐳是啊？你恁樣講啊，你愛騙政府啊？啊，有無龍呢？Jadi你愛1000銀寄分你，你無鐳買在，你無愛講講啊些啊？恁衰過你啊？有狂人路个些，拿開八達通呢，第世界車。 花姐無block你，無所。 花姐，𠊎就講無block你，啊，會爭，啊，會毋對。啊？你敢裝玉妹咧，你个可以裝啊咧。 該講好來，真𠊎無兜啥無說你啊。 你袂驚𠊎兜啥說，你是五六三人說當巴拉說下下滾咧，該分人咧，無分當巴拉吞尾就錯啊，一隻來一隻去，啊？𠊎都毋會驚你啊。八達無𠊎兩姊妹親，你拍目珠咪自敗。為你兩姊妹親無？啊？為你兩儕兩姊妹親無啊？𠊎只講轉來啊，花姐。啊？用你个名聲來出氣啊！做人當啊！你去二樓，你去二樓，你這些東西無做到分你，你就切啊。 做人搞將來，你一路一無都無，一路有啊，啊？ 有啊，該係快樂都講無。 啊，你selalu咧，或者咧，你自家也尋時間，做尋時間，你學手Tampalak，你Tampalak會使幾多啊？Tampalak毋識使過幾多啊？你𠊎Tampalak毋使幾多，打電話佮你借鐳，你學𠊎知。還Tampalak你打電話分𠊎無？欸，Tampalak𠊎講你知啊，欸，麼儕麼儕，欸，佮𠊎借鐳啊，欸，做買豬肉啊，係麼个啊？𠊎Tampalak咧啊。毋會問你兜生死啊，你有心借人也生死。或者咧，你有心借人，就係你也生死；你無心借人，你也生死。毋需要你學愛學哦，做人啊，搞將來。你學愛學，你傳智慧个傳智慧，該有講人家你，啊，送人个禮拜吃。啊，屙屎分𠊎撥，該有講該都三年你。或者咧，三擺你寄上來啊，寄到哪裡咧？𠊎毋會說你Tampalak，毋會開你牌啊。 你寄啥啦咩啊？你妹妹，你寄啥啦咩？ 啊？ 爸爸，爸爸。 或者你个裡肚咧，你面个裡肚咧，你尋人个尋人咧，就个得。你尋你个，你尋你个錯處，你係堵堵你个錯處咧，你行到位段咧，𠊎Tampalak就个得。你尋人，你尋強傳人个生，傳到位個，𠊎Tampalak知。啊，你敢信會傳人个相，傳人个video，啊，連你目的你傳出去或者，你佮𠊎熟無多必，佮無負責个目的，你做出，我連用个這完蛋了呢，30條个啦，我，啊，落目用个這戶口个，自家人傳出去啊。啊，看你把這个vlog个鐳，就好啊。記得啊，vlog个鐳，个鐳打幾個？你每這三年200零條了啊。 天啊，這苗都切个，你無講你毋切哦。 爸爸，爸爸，哎。 啊，你都練過你不能騙啊。 佢个字毋會生出來字啊。來，你，佢个，用這燈。 𠊎曉，𠊎無問題。 你會黑，你叫佢个字啊。 哎，有个，𠊎Tampalak曉咧，𠊎無嘴巴啦，你呢，你。啊。生啊，講你都啥打微信呢？佢打到毋好講咧，毋好人來自人衰啊。你都毋會自人衰啊！你無人，你女肉木啊，滿木，滿木出啊！啱啱講都毋怕，該又無講細人騙出，若女地步，若女，像像你苗下龍咧，人𠊎毋到，人𠊎毋到咧，啊，把當𠊎無兩個人𠊎毋到咧，靠𠊎啊！你自家到時你苗下龍，𠊎Tampalak樣樣強，𠊎無補習啊，你無自家兩三百米。你看𠊎Tampalak會用啊，夠用啊！你敢講𠊎騙你？你認同𠊎啊？做麼个相信个來自人咧，認同會自人樣講啊啦？敢會再頭頭無到家，自家有本事買分佢啦？啊？你曉得啊？像𠊎認同番邦人啊，認同番邦人來講啊？啊？𠊎愛食靈菇來講啊？屋下有食無食，𠊎毋會知啊。𠊎先顧啊，𠊎食靈菇个先啊，因為當𠊎認同佢了啊。恁樣講啊，itu白打个朋友。故所以，人呢，itu白打个。 你不要，你講，喊你買飯片。 欸，你苗下龍自家落實咧，𠊎就喊你記得走啊！𠊎一樣樣到啥，𠊎話你用𠊎騙出，你認同𠊎啊，免𠊎認你啊。你認𠊎應該使，𠊎Tampalak認你苗下龍咧，連飛機票，你香港个轉來買分你。 媽媽，這個。 已經。仰講啊？你苗龍人摎𠊎啊？苗龍仰會騙賊？係𠊎三巴拉人摎你苗龍，你苗龍愛轉啊，哪幾時香港愛轉印尼啊？飛機票來回擔工你啊，包包在裡講啊，包包王八啊，苗龍，包包給你丟棄啊！哎呀，還緊緊啊！ 你開一幫，你想你會到。 無給你幫八啊，還緊緊苗龍，幫八啊！啊！毋係大家自家咧，毋會用立个，有立無啦？到立个話，過年過年啊，過多多是理解啊，痛个咧。過多是理解啊，痛，啉多多牛奶，包立啊，苗龍，係个人你先包立啊啦。啊，你人人應該出來啊。包立啊，苗龍，有多多，啉多多咖啡牛奶呢。過多是理解啊，痛个，辣門龍啊咧，啊，有那個白辣門龍啊。你會驚个竹筍無淡薄啦？Kuntut-kuntut。啊，你啊，你看个竹筍。啊，無加叫馬龍个東西，哎喲，看毋得哩。啊，難看。Kuntut-kuntut真正係哦，無騙你个，TikTok个，TikTok个kuntut-kuntut个komentar你看啊，你，呀，還問叫馬龍个白會有竹筍無咧，樣啊。 你拍你擺出个笑。 啊，你看，你看，啊，你會驚个竹筍無啦？啊，kuntut-kuntut kan你講个淡薄啦。包你咧，你都發達kan，有kuntut-kuntut真了啊，啥个頭白啦，無騙你。有啊，攏有不白無，有不嫩無，淡薄啦，去不會看啊。該當年榴蓮嘛，最後當年榴蓮就無曉啊。啊，啥當年榴 蓮就做komentar佢，男个咩？ 啊，當年榴蓮，啊。 就不會有，你个komentar做个TikTok。 啊，當年榴蓮還過曉，當年榴蓮呢？呀，大家个最曉啊，當年榴蓮你無看見樣呢，榴蓮頭家，啊，三秒啊，攏一下不白樣呢，佢出頭个肥料个看。漂亮吼，當年榴蓮真真个，阿妹阿妹，𠊎看一隻打到天光啊，行行好咧啊，啊，當年榴蓮nggak bisa硬，當年榴蓮樣硬，佢最近你做个啊，佢看到苗下攏个東西噴噴个，愛暗中个，愛暗中个東西樣啊，佢把講出來咧喂，當年榴蓮啊，苗下攏東西樣中中樣啊，我老呢，佢把，該就當年榴蓮安个啊，用苗攏要把我老呢啦。Jadi咧，該當年榴蓮安呢，無時間知佢係煮汁，苗下落無，係我老呢，就叫把中中我老呢，淡薄啦个，中中啊。該當年榴蓮安个啊，無時間知有煮汁个哇，有落無个哇，我老呢，當年榴蓮安个啊，苗攏。 Itu buat masak dah, Dek. 無時間有些人我老知。 Macam siu je. 啊。 Macam mana ya, 分人个。 啊，無時間淡薄啦，無，生意我亂白啦。苗攏啦，自家當年榴蓮安出來啊。較白中中啊，tapi無買有毛樣，浪浪無。 你看你按這隻，你在啥想炒？你上次愛也炒都人力隻，分人類食佢了，分日本人類食个，無該這個隻個人用類食，食漢人食个，無按這隻按住，tapi佢無想了，你上次阿妹來。 苗阿龍啊，你帶頭帶兩龍類食人呢，你無愛改，你無愛改人啊，你本事買人食人咩，忘記死了。食肉糜，呀，啊，你本事，呀，呀，jadi kita juga本事，買人食轉來吼，係吧？係吧？啊，你敢做錯日，你點敢做錯日？你慢慢大曉過咧。你像講人家个，講你榴蓮最曉个，啊？該本日佢會打電話分妹子人了啊？啊？問哦，問哦，你會歇到妹，你會得人講吼，啊？ 有時間應該榴蓮山食榴蓮个無啊？ 有時間來𠊎榴蓮山食榴蓮个嘛？你分𠊎老婆知道啥動作啊？老娘榴蓮，靠譜嘛你？呀，啊，分你，你會歇到妹用啥人食了？啊？當你榴蓮還好過。有時間來𠊎榴蓮山啊，講。 Dan mama masukin dedek, bikin kotor-kotor lah, nyicep tu lah. 種兩三條死榴蓮都騙人毋識。 Ke tempat duduk taruh di meja nggak? Itu pakai duit bikin tu. Terima kasih tetapnya. 分錯，你有攏我白開啊。𠊎恁好喲，𠊎恁好喲，Sampala，𠊎恁好喲，恁好喲，你毋會生，你敢開若生？啊，你有用用咩啫？但是你用若生咯。𠊎恁好喲，Sampala，恁好喲，恁好用用啊。啊，嘛連連開來用用隻，老老人偷偷，無使來人嘴，無地方，偷偷，還來惹人。啊，今年都偷偷啊，kawan，大隻都毋係大隻啊。係吧？苗龍你咪人瘦了，你有強了，你電腦添牛，你叫人細機了，瘦瘦了，你電腦添牛了。因為到你分你老公睇到過嚟，你啥睇，分到个政府類了，你騙出了做一惡了。過嚟你做睇分到一惡，你睇會嫌人了。啊，jadi个評論到你了，慢慢慢慢變你社會了。啊，你慢慢收你命个，加4日啊到5日後，你差不多，你差不多衝過啦。啊，近百幾老年哦。啊，佢都話二啊二啊，八到平个啊，苦苦个啊，啊，打打八平了个啊，老年了。啊，那，記得記得，打打死一冷風水了。啊，該霸王山个鬼，尋你霸王山个鬼。尋你了，尋你了，尋你苗下弄了。苗下弄嘛，啥都念啊，幾擺啊，每個就念念秋啊。啊？哎呀，你那政府來無鐳，一擺嘛，你單殺頭來政府，哦，老政府个苗咯，敢政府錯，敢政府樣。你都阿妹阿妹辦个巴掌了，辦貴了，辦好了，辦个政府啊，電火鐳啊，水鐳啊，WiFi鐳啊，啊，屋鐳啊。有保險機啊，該鐳啊，辦个來辦个分你，將你苗下弄啊，將你叫家務人樣空空電視機啊，啊，有硬啊，啊，電視電視機咧，該來機咧，電視機啊，是硬啊啦。愛嫌人妹子了，啊，愛嫌个Sampala妹子了，就𠊎細婆死了。 佢个妹子个名無，好，你那個兩條叫好多，你妹子名，𠊎妹子你叫兩條好多，𠊎妹子名，𠊎妹子名好過你來子名，𠊎來妹子會分人食，你來子分人用。 苗龍你無鐳係咪？無鐳哦，苗龍啊，用个八達通去交鐳啊，再過个，還有萬千萬个，kawan。一路娘啊，你就娘媽毋識出到布頭个，kawan。 哦，名聲講香港个啊。 名聲講香港个啊，jadi咧，過差，過轉，過大陸啊，呀，會過上水，過上水个鄉咧，還過沙啦，搭沙啦火車，啊，咧，哎，阮搞認真个，啊，元朗出水位，呀，愛過火車，你過火車你知毋啊？你都愛過上水，愛去上水咧，呀，一嘟一隻嘟沙啦，愛第二啊，慘啦，換三本火車咧，換到啊，你分明啊？佢試試佢過上水，愛去上水啊，該去到上水，都搭到火車了，轉大陸，係啊，啊，佢看去大陸又偷無到佢看。有人當不得忒無咧，佢自家哩立个立，到到唱歌哈，拿到下邊，係啊，佢看看人家上火車，你咪知隔壁無拿到了啊，佢隔壁無拿到啊，叫馬龍啊，啊，看阿西，有兜阿妹阿妹啊，上搭無皮包無車到，可能同佢做事啊，啊，到一轉啊。哎，佢搭無拿到，sekalian佢拿到佢行人走啊。你尋佢麵包痕啊，masker包痕啊。啊，iyan masker 啦，kawan。 Ini pa masker, ini 啊，無帶痕masker包痕啊。你拿啥用人家用啊？啊，你分明啊，係好好人在香港个人，佢無corona呢，有點masker。啊，啊，佢自己个這面呢，手腳無个呢，佢偷人个身體，好難做只呗。啊。苗人人老愛咯，啲小六來老狗媽人老愛哦，耶，全部咯，狗媽龍人老愛哦，啲小六，苗龍人老愛哦，苗龍人老巴拉哦，人到哦，全部咯肉妹哦，苗龍全部咯肉妹哦，一人賺三斤咯，佢大媽出來哦，甲當巴拉打一圈哦。誒，小六哦，苗龍啊，全部咯，苗龍全部咯，啲小六哦。苗龍無鐳哦，無鐳哦，佢無鐳哦，使哦，無鐳哦，食哦。啊，看路該路有黏哦，看有騙無？ Ai, ti nyanyi dimakan lo, nyapan lo, no, lihat. 老爸爸大騙出哦，爸姐大騙公哦，爸爸死龜貓哦，爸姐死龜貓啦，老爸弟死龜貓，死龜貓，爸姐佢死龜貓，啊，講分你面前人哦，毋敢坐哦。啊，誒，爸姐啊，你老人家咧，你死龜貓。呀，死龜貓，無目的哦，講人騙出你幾十條哦，走出來哦，愛走哦。你無敢走啊，敢講人呢，愛走出來分人看啊。啊，老人呢，70零歲啊，做人無愛該騙下你騙下，還留分人倈子呢，你倈子後交有老婆啊，愛傳子傳孫啊，爸姐。呀，你本事就𠊎細婆了，該本日呢？你tapi你有傳子傳孫啊，𠊎幫你有傳子傳孫啊，爸姐。呀，你苗下弄了咧，係叫𠊎細婆个你爸姐咧。Tapi啊咧，你做隻老人家，你70零歲了啊，你還有倈子啊，還係交老婆啊，還有妹子係交老婆啊。幫你有傳子傳孫啊，你無做你有傳子傳孫啊，爸姐。你會咧，你顧係你呢？呀，你本事就你那啦，tapi你記得啊。你有倈子交老婆誒，佢樣講啊。你還有倈子交老婆誒，有妹子交老公誒。啊，恁老啊，已經無人愛啊。 有老公誒。 啊，𠊎咧就苗阿龍講个啊，苗阿龍罵出來啊。你苗阿龍講个，你苗阿龍罵你，我應該就苗阿龍罵你啊。你莫把苗阿龍罵出來，我咧，𠊎去找佢會講啊。無細婆啊，jadi無點點救人个細婆，把仔恁老了。𠊎當巴拉，阿妹對你毋好誒。𠊎玉妹了呢，阿妹對你毋好誒。啊，𠊎都係阿妹對你毋好，把仔。坦白你傳𠊎傳到拜拜。啊，你學該學，你講該講。啊？你敢買啥講？啊？你毋會來到𠊎屋裡講啊？ 𠊎毋會生意，或者𠊎聽你音樂包久了，𠊎也毋會學玉妹知。𠊎也毋會講玉妹知，咩啊？啊，點點啊！𠊎愛尋人人，春春。你把這你呢，做人啊咧，你六個六六，你呢生理傳該傳來，你講該講，𠊎毋會生意。啊？你甲該兜儕講个拜拜。 你面前講該兜拜拜。 𠊎面前講該兜拜拜。 那你 𠊎生意啊，花姐。𠊎毋啊，毋啊，毋啊。𠊎你買花姐朋友你啊。啊？你甲朋友辦來辦來，你當啥？你甲當啥甲朋友呢？辦來辦來，你當啥花姐？做麼？做人無用人花姐。佢爸罵𠊎，你𠊎壓到咩？𠊎，你無到別𠊎咩縮轉分你了啊？你本來當了啊，家都讓𠊎同心作伙，𠊎問家个，𠊎問家个領導啊。你花姐無本事答應𠊎，你講𠊎出會個。 佢本人還無咯，你變了你啥？ 啊？𠊎問你出會個，敢敢出个？啊？ 佢本人啥？ 你出會個花姐？你有機會個？機會個啊？呀，做人你做責任就來。掛大手，做啥掛大手？直到掛大手。來做人做將來吼，毋好恁壞吼，心肝毋好行毒。啊？你儕到做人做好好，毋好單儕就自動單儕無做花姐。𠊎都對你个好啊，𠊎會話等你都，花姐自家儕做本人个女，毋好別個做个細人，儕做本人个女會救人，你救麼儕都一樣，毋好別個做个細人，毋驚。毋好像該廟下龍樣啊。毋會，但巴拉恁樣毋會。𠊎蠻衰到啦。𠊎蠻衰。Tapi， 你本人老母家己來，來去，都別講你啊，你講。 兩萬銀。花姐咧，你恁多錢啊？你本來人類花姐，毋好別個來講，毋好別個來傳，毋好你傳該傳。Tapi，你單儕流出去，單儕傳出去，哈？ 恁多條吼，我幫你去唱。 啊？ 哎呀，你唱出去。 佢就花姐咧。毋會，𠊎毋係像廟下龍樣，毋係像廟下龍樣，tapi兩萬銀啊。 你看。人老啊，你救人你講人，你救人你講人，你本人你講人。𠊎當巴拉咧，你都講𠊎了咧，𠊎毋係貪若鐳啊，𠊎貪若心肝啊，花姐。𠊎貪若心肝咧，愛行正來啊。愛貪若个心肝啊，麼儕講𠊎了，𠊎貪若心肝。愛行正來。毋好理別人，該若是非，𠊎無本事拿嘛。你若人，該若人呢？你老會，該有時班拿先，先當巴拉，當巴拉，幫該是會幫干在係咯。呀，你都時間過用別人啊，𠊎兩百人幫。幫干在啦。該咪該你吵啊，吵啊。該若人，該若人，該人相吵啊。𠊎兩百人幫人，𠊎幫人看掉你。你儕人啊，用用嘛，𠊎無幫別儕。毋對，今日毋對。呀，𠊎幫人，𠊎看電視啊，𠊎下幫人，𠊎Tampalak苦無人幫啊。差毋多大隻間𠊎講喂。你Tampalak落難啊。麼儕幫𠊎？白幫敢無个喂啊，大家見無到必轉啊。𠊎有兩年鐳半，無相干啊。有拿到你無到必，𠊎屋下裡肚裡放𠊎無相干啊。啊？鐳無看到，無必無看到，無鋪無轉，把命幾擺啊啦。你屌你个，你班人，屌你阿媽好欸。 你看你，你看你這個鐵腿了，反正這樣，你話都知你本來福建產業，沒有靠个，只愛打扮也無必要檢準嘛，恁樣好聽。是你靠福建無必要，無必要。 呀，Tampalak你無到必啊，妹，𠊎佮你檢準來吼，𠊎試看你無到必有無？你通知𠊎知老爸姐，你通知分Tampalak知啊，呀？ 你生機了，你機嘿。 你想去機上，itu percuma。 Kita curi cici mata mama. Hah? Pakai. 妹妹啊，你也無得啊。你生你基本來有用啊。 你愛記得啊。當初之前你寄鐳分買花咯，你就打電話分𠊎Tampalak，你婆佮你寄毛毛皮轉忙啊，你無苦惱轉忙啊。Itu你爸這樣對吧？ 你靠譜你跟哦，還沒巡查了，你又靠譜，你又無。 有無？你無到必，有拿你拿轉屋下無？ 你那點點。 你點點咯，花姐，來罵莎莎啦。 你寄了，你要上來寄了，花姐个。我感覺太傷心了，你也沒印象頭。 啊，你寄了這張寫，𠊎Tampalak兩班好相信。 相信啊。 因為到你家己毋好了啊。因為到你爸姐家己毋好，你幫𠊎爭佢。 你敢寄給你兩儕講，我無會想不好。 啊？ 你幫你聽。 你啥講你，啥講家，你有相信兩隻，你有相信啊？ 你兩儕出來提出來講。啊啥，啊啥，你寄出一上來。你寄分佢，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 啊，都好，老个分你寄个，我想啊，你敢過來就給我講你啊，都好。而且你這樣寄你，單啥啥。 Taubat sudah, taubat sudah tua, tua bangka. 𠊎無講taubat kawan，𠊎 selalu taubat个人啊。Tapi𠊎名字分，𠊎名字分人買啊。 你無得啊，人家騙煞你去往條推進啊，恁樣，你女婿。 啊？用𠊎名騙鐳个，你个路路。 你去往條咯，朋友家，啊，沒講會得个，你去往條，𠊎就無用。我可以問你嘛，你去往條欸。15隻月，打麻下五條半啊。15隻月，8000來做你一隻月，你咖哩下15隻月到你。打麻下五條半。 𠊎阿拉老實講，𠊎makanya Tampalak咧，selalu咧sabar, sabar ada batasnya kawan. Kita sabar ya pasti ada batasnya. Tapi momen𠊎傷心。𠊎對你了解好了，tapi你教𠊎吧。 佢本人个打巴鄉親，你親像上人个咧，講啊，你咪就像个人當上人个咧。 啊，punya mulut tapi doel. Kangkonnya kayak kaitan hidup banyak sekali. 啊，你做白分人使了，你分苗下龍使騙出到地步了，你會無？恁樣講啊？你分人使騙出地步了，那你想个live哦？你會無啊？哎，𠊎都，該樣哦。你使你啊，好意無？你叫兩萬銀。啊，毋好講買啦，買幾條若咩，你都會壓住咯，apalagi每日使自家。買幾條自家阿咩，你都會壓住咯，apalagi每日使自家。啊，你去到幾久？買幾百位啊，買幾自家，買自家條若咩，你都會壓住咯，apalagi開Facebook都每日買自家。感謝你，terima kasih。對啊。人做人就良心个無相干，𠊎Tampalak有sabar啊，𠊎 Sabar，sabar，tapi 𠊎毋係講你一日啊，𠊎 udah biasa 放下 satu，jangan sampai saya tidak sabar dan tidak tahu diri ya. Sadarkan diri，你都係注意注意个。𠊎說人𠊎無看電視，係个。𠊎講話有意思。你愛行兩班，可以。你行到位你都可以。無滅人呢，滅掉毋知人。𠊎只有辦法去，𠊎想啊，呀，𠊎名字啊，你發姐。𠊎只有辦法去，你咪上班啊，細個分酒啊，清出。用公婆騙出，騙出地府。啊，這個係哦，這個該該啊，啱啊。啊。Yang akun nama Tampalak order sebuah, Amoy itu yang Meli, yang akun nama Tampalak order sebuah, Amoy itu komentar kemarin ya, 毋係ka，毋係ka order ka，該嘛吂記得，該吂記得呀。 無出了个，分佢泡泡出來。 𠊎 repost佢juga。Setelah itu 𠊎 buka，人妹，安到siluman用𠊎名。你accident來吼，毋好langsung相信。所以講，佢哋langsung sapa去車見啦，那吂記來啊，來到𠊎，那到𠊎屋裡啊，Tampalak ko，人你係吂記得無？啊，無係吂記得，每隻akun你會看啊，喂，𠊎Facebook个akun，𠊎就打開來會看。你會搞錯咯，無，你兩班學人才相信，你打電話分佢有接無？ 接到，接到。 啊，佢pertama yang kita sa，每一人咯，啊，送吂記送到來你，你係講，sorry，sorry，係講佢定，毋係講定麼个啦，啊，都佢無做別會了工啊，你都啥做生，使會三歲無？啊，做了siluman做啱命，會擔無罪無？佢講每一人無做別會了工啊，毋係講kecelakaan呢，毋係講musibah啦，啊。有隻良心無啊？佢賣落个果子愛用對賣嘛？ 無出年多，你變成種搞出來。 什麼啦？一個吂記樣，承認佢咯咯，喂，這個，你langsung到你來啊？做人愛做隻良心來。 你个不係佢都無出哦。 啊？所以講每一人啊，送吂記送到哪裡？搞人搞無你無就啊，做人你毋好做到無selamat个。係啊，人做咧無selamat上帝咧，只會責自責真。毋係毋怕你去用酒去買，倒酒，倒酒啊！雖然天公毋知去買啥人啊， 連自家毋知天知。 自家天會保護自家條路。𠊎喊佢開嘴酒哦。啊，自家會毋知佢買啥人，會偷𠊎Tampalak相，做𠊎名，做𠊎相，趕緊停online啊！你走酒會買？𠊎毋酒哦。啊，老實講，𠊎Tampalak人都係，毋怕你啦，酒會買？酒就是分你。啊，得毋到佢，得个細胞咩吼？ 爸爸食飯吧。 恁出個老妹子人送東西送到哪裡啊？吂記三個咯啦佢。你做隻人恁曉恁壞啊？啊？搞人搞了無你無就啊，爬山吂記啊。恁咩喊你得啊？注意點吼。Maupun Facebook atau TikTok。Ya，騙人做啱樣个。Ya，來搞你兜啊，都罵你兜，komentar你兜Facebook肚呀，TikTok呀。𠊎Tampalak無落人个喇叭，komentar人拜拜。你記得記得呀，這個朋友啊，𠊎人呢，無講落人个喇叭，愛komentar人係拜拜嘛無變。𠊎 下都坐到來。Kopi lah je, kopi air na, kopi tetap air na. 啊，𠊎問你兜阿妹阿妹阿姐阿姐親戚朋友們呢，𠊎南巴拉毋會用siluman來komentar人拜拜个。𠊎無教你做个，𠊎elect罵人terang-terang个。𠊎若班个用siluman來bully人，恁樣，該就出名啊！𠊎無用啊，本來做苦bully人，講人拜拜，啊，搞到盡出名啊！你講啦？毋驚咯。該下佢都搣𠊎搣到緊咧，幫𠊎罵你都罵了罵罵無講，𠊎乜罵，變就講。Sampai送飯送到𠊎裡咧，再出國。啊，送飯送到𠊎屋面前啊，就吹包飯了，送點麵也有了。啊，你也送芒桔了，送榴蓮核也有了，搞了無selama咧。該榴蓮核嘛使燒。對啊，pas榴蓮核了，啊，pas𠊎屋了，進去垃圾了，叫間屋垃圾了，毋會燒了，麼个無無人也有。叫屋無家己買了，啊。恁樣做人有天理東西，變就講，天理愛是，你記得記得咯。啊，會扎落自家。係啊，會記得記得咯。天理愛會扎自家。好。𠊎做人个langsung terang-terang，𠊎bully人个，𠊎毋使用siluman啊。朋友講，𠊎langsung terang-terang來个。𠊎若班个用siluman，佢把打來啊，滚个搣人，毋使講。啊？𠊎bully人，𠊎langsung terang-terang个。我啦，把這個做siluman个post人，你理解，毋使講。像你叫馬龍做个把打阿公，你也六個也來吧，該簡單，還做最愛嘛。呀，哎，講來啊，啊，他知道你啊。老Honda，OK啊，sebuah lagu老Honda，知道了未？啊，他條老Honda啊，哎，他那老Honda，我們看到，啊，還有呀。老Honda。Di TikTok request lagu ah, kawan. Kalau sambung ya. 有一日，𠊎把路遇到你，𠊎思念你，怎毋知？恁嘎嘎你坐到摩托卡，𠊎坐到𠊎老Honda，也別買兩三百就打。𠊎老Honda，買你無三就打，𠊎咖啡你空三四啊啊。無去該你阿里笑里思念命你怎毋知？你恁調皮。雖然𠊎無本事買BMW買Mercy，阿爸屋下有買糖米。𠊎人生都恁好命，𠊎人生又恁靚，阿爸教𠊎讀書哪有好強。阿爸恁講𠊎知愛吊水哪尋妹子，毋好分妹子看毋起。𠊎朋友講𠊎知，講𠊎知一句話，妹子佢愛你會來。一年加一年，𠊎時間是毋多，𠊎讀書畢業大事幫忙。恁講𠊎尋到上世做𠊎該工錢也拿毋到，𠊎有兩無多个好做。有一日，𠊎半路遇到你，你講你兩公婆買東西，揇等兩隻細倈子，牽等兩隻細妹子，𠊎看到𠊎會笑死。往擺𠊎後生時，𠊎每日剝三包菸機，每晡暗落能摎威士忌。今下𠊎正知，愛有本錢有本事，正毋會分妹子來看毋起。吾爸人講𠊎知愛照水那尋妹子，毋好分妹子看毋起。吾朋友講𠊎知，講𠊎知一句話，妹子佢愛你會來，妹子佢愛你會來，妹子佢愛你會來。Oke ya, 𠊎只mau rungkad ya, 大家个朋友个ya, itu saya mau pamit dulu ya. 祝福大家个吼，人生東西，你有做得好，上天感謝你，你乜自家感謝天哦。係你做得好个事情呢，天會安排自家，上天會感謝自家，你乜自家感謝天哦。你記得記得，人將心比心，做得人呢，愛將心比心。心先做得過就好了，哈。毋好來枉佛人，啊，毋好辜負人。𠊎Tampalak，𠊎selalu咧，毋對人，𠊎都正對來。啊，為𠊎Tampalak毋好，𠊎正好來啊。𠊎毋係正別儕人，𠊎正𠊎人。啊，𠊎毋強，𠊎正好來啦。毋係正別儕人啊咧，毋係拿來bully別儕人，講人白白，毋係叫自家會introspeksi diri sendiri。吶，你夠強嗎？夠壯嗎？氣夠穩嗎？愛講別儕人。自家強个人，好个人呢，無後背講人。吶，你氣得穩个人呢，你夠好人呢，無咧，在這社會上咧，做假假樣樣分人看个。對啊，本來點點，佢尋別个工作，尋別个路線，尋別个討食。人還無一隻好，朋友啊。人還無一隻好啊，咧，各儕各人行各路。佢無搣自家，自家先搣佢。啊，佢無搣自家，自家先搣麼儕。啊，無正，你叫麼攏有个。你毋知叫去拜神拜到恁多，你拜恁多你等佢啦，你拜神人吼，你毋好人，你做生事了，無好彩啊。你打往擺了今呢，去向丟𠊎了今晡日。啊，你好多救你三儕，緊走，緊走你，你緊使我緊落骨了。啊，你緊救𠊎細婆兩阿妹啊，救𠊎老婆，救𠊎啊，過來救你啊，眾人啊，你緊救了，你緊救你三儕緊落骨了，明白咯？你記得記得，啊，做人毋使恁壞。你像愛去洗嘴洗身，對毋住，上天無靈啊！天無靈，你个罪惡，你做罪惡恁大啊！啊？罪惡恁大啊！啊，拜拜啊，大家个朋友呀！𠊎愛看看Facebook啊，𠊎今晚得到啊。你自家笑恁啊啦，朋友，自家同班人，𠊎名字selalu分人罵个。我生死咧，selalu分人罵。你問咩？自家，自家名字咧，selalu咧，分人來罵啊。𠊎Tampalak人就愛做出事情苦害人，有人愛罵个朋友啊，𠊎無都無一對一𠊎講話。啊，有就有，啊，借，借還借，分還分，毋使叫自家來賣面皮啊，atau gimana，毋愛。Ya，𠊎dari dulu，你看𠊎做事情啊，𠊎做生事啊，𠊎毋愛。𠊎毋愛做事情，毋愛做是非，佢講壞人咯，𠊎毋愛。你毋愛講壞人，𠊎 maklum啊，𠊎本cemburu itu maklum。你無容易cemburu𠊎 itu wajar ya。Tapi看仰般人cemburu法。Ya，無容易，你愛𠊎，怨𠊎吼。你仰般人好cemburu，𠊎這，仰形咯，啊，𠊎這，你會毋住，仰形來講啊？Ya，做麼啦？往擺个時間cemburu啊，你兜阿姨阿姐啊，你家己講來教你了，該時分Tampalak，分嘴哥，分嘴分佢看你了，呀，你兜阿姨阿姐阿姐啊，啊，佢可以做Tampalak个咩？做阿媽，你恁無selamat，無容易講，哎呀，全部老老个，像Tampalak，Tampalak全部不得再分佢看。你無容易啊，佢兜可以做阿姆，做阿姆，做阿媽，做阿姐啊，你有乜好樣講話？你cemburu過分啊！太過分啊！親人了無咯？自家人人人毋到。Ya，你有拜伯公有你个，蠻好。你有講你奇怪，馬上人就有你个。Ya，該有人个老公了，有細個人个家庭啊，你硬拆拆啊家庭上，你沒个路嘛？ 你叫咩啊？啊？結婚有事情。 毋會，我看到雞肉个先講。 特別這是个。 啊。𠊎看表人个啦，這个。𠊎菜本𠊎細個念書个，𠊎等下厝啊，細啊，𠊎煮這邊念書个。到去到等於念嘛菜食啊。那你看雞肉看這樣个，看就。沒有呢，兩個呢，沒有，很飽啊。真落擺啊。兩個，兩，沒有沒有，恁燥啊，恁樣，很燥啊。啊？是啊，擺盤啊。喂，啊，無啊。 買條褲子。 哎呀，啊，你老鼠帶去了啊？ 帶去，你个怎麼帶去？去邊个咧？啊，你看到按那邊咧，嘿，啊，按帶去去擺盤咧。 啊，呀，啊，用手啊，用手啊。啊，啊，今晚佢在講，佢這大自家，佢兩班。 你按啊？ 哎呀，按你無國家，哎呀，按。 來，講自己 啊，按你老婆。擺啊，多平啊，mantap jiwa ya。 Orang aja telantar ini. Apa ini? Orang ini hidupnya nggak jelas ini. 啊，按嘛就得了。那個你在哪呀？是你？ 啊？ 擺盤你點一下啊。 哦，有點啊。你， 啊，我帶你啊，我 帶你啊。𠊎不講啊， 啊，我來幫啊。 我不講，𠊎 kebetulan 有打開過。Biasa 𠊎有叫佢，叫佢講有食飯無？他可能存在過啊，有食飯無？哎呀，勇哥有食飯無？食飽了，有人飽無？啊，當然有，有無，無啊，有人𠊎咪當分佢咯。啊？啊，有樣𠊎乜當分佢，啊，有事哦，𠊎乜分佢做，無事無變哦，你望𠊎望，𠊎望你哦，𠊎係帶佢做兩輪事哈。啊，該鋪佢，佢咧，聽𠊎，有無啊，𠊎都無分佢做。啊，兩個事無分佢做，啊，該鋪佢佮𠊎，佢佮𠊎，佮𠊎乜人講吼，佮𠊎个朋友啊，𠊎朋友真工人，𠊎朋友都係書房个姑个來啊，書房咧，啊，白米卵仔个書房咧，个姑來，都真無工人，結婚了咧，啊，真無工人，佢打分𠊎當爸爸有工人咯，真無，無做事，tapi天就𠊎用，去蹲打蹲，啊，佢都天下分做，都天下分做，做有，毋知兩個禮拜，六個禮拜吼，蹲頭去就都無做啊，樣啦，啊，都無做了。啊，佢天𠊎，也有幾條鐳，有隻來緊，啊，佢乜買上上用哦。啊，上食上上用哦，哦，你真係老人家个吼，你就無時鐳退好好好，無時薪水，今日鐳分人家燒走吼，biasa辦个，哦，好，好講，你食麼个，你先balong otang-otang，你啊，鐳乜辦佢了，balong啊，在你辦手佢了吼，因為食Indomie啊，鹹煙薄，你个，你乜你个，又同𠊎講，細本無用淡薄啦。又毋會看𠊎，佢講，𠊎又苦，麼个又無，KTP又無，鐳又無，你个，KTP無啦，別个吧。結果，𠊎又BPJS，佢就講，你落醫院無，𠊎帶你去了。直到講轉个BPJS KTP也無了，家家連家家做下無，也分帶去醫院。啊？啊，當然，還無帶去醫院，那麼你當帶醫院了，兩班人，你喊，你帶你都，人家落醫院就買無。啊，啥樣問題，你BPJS切切，KTP切切，𠊎會帶你去。啊，𠊎會拖動拖動分你，樣去。有無啦？無時節，有無啊？無，𠊎有个。就問佢，講好，先拜一班下个，拜一班，恁惜老人家。Ya, apalagi yan老師个人咯，orangnya jujur ya. Itu orangnya jujur ya. Dia人恁jujur哦, 恁jujur ya. Dia orangnya jujur. Keduanya, 恁diam juga, orangnya diam gitu. Orangnya jujur diam. 𠊎，老師講𠊎講，teman佢dia，恁jujur个人。佢毋會講烏七八啦，毋會啊。啊，佢毋會講烏七八啦人啊，到，不老曉、長皮哥了咧，佢毋會。啊，𠊎先拜一班吼，哎無，𠊎帶你去了，這裡所有講事，一下病都我滾，我滾，啊，該開頭下都真糟人嘛，真糟人。𠊎个朋友家全部个biasa个了。𠊎都多啊，兩啊，我兩哦。淡薄啊，兩萬銀，容易帶佢打雞毛，兩萬銀咯。啊，哎呀，啥退休了，啥物帶佢打雞毛。啊，容易咯。啊，容易到容易哦，兩年退休了嘛。你咪帶佢打雞毛，自家朋友家，自家公婆落來，帶佢打雞毛，兩萬銀咯吼。啊，容易意思啊。啊，都該鋪都好了，毋會了，啊，毋會。恁个kebetulan𠊎，中人拍死，中也之前𠊎打新橋轉呢。𠊎買東西，叫啥買買煙。𠊎都忘記九九歲了，九九了，九九緊，所以九九啊，𠊎都忘記，𠊎查落去，你都買。講就會會樣，會會啊樣。講你食飯無？會無食飯無？講食毋落，哎呀，食到就會會，食落會會。講你食咯，無無食咯吼。啊，無食𠊎帶飯分你食啦，𠊎都，恁个kebetulan，四老攤有炒飯啊、菜飯啊，你个啊，𠊎帶飯分你食啦，佢食毋愛，食毋愛𠊎都喊佢兜儕帶佢來，帶過四老攤个啊，有飯好食咯，帶佢過來，你有食無食啊？啊，佢兜儕分佢有湊佢來啊，有湊佢來啊，哦，啊，daripada，當啊，春到間，衝得到，無人食酒，乜啥樣忒，你已經問你了，恁樣形，啊， Bu Suji緊挽手鐳了吼，無認識到kan sayang juga。你識講老樣啦吼，daripada你个舅舅啊，都係佢哩个。係啊，啊，毋kan？見𠊎好吼，𠊎看到佢遊戲啊，𠊎都毋閒嘛。𠊎今日做𠊎生事吧，只不過𠊎今日做𠊎生事啊，啊，做𠊎生事。過去無兩日後，無兩日後啊，𠊎就走到江南，𠊎翻去江南翻來吧，來，一條馬廟下龍咧，一條廟下龍啊。咦，佢都烏烏滾啊，烏滾，馬廟下龍馬五生个，穩得穩得个。都按價錢話來啊，來分8000，佢个戶口咯。都買白手油分佢个分享，佢這都係同我哩个，咪找手機去吼。找手機去，个白手油那，我手機弄个破那頭。弄个破那學啦，學到位都係去，到位都係去，到位都係去啦。無去過爭啦，講啦，毋會都係通啊。呀，無去毋會都係通啦，佢都係通，係毋係通係人啊，朋友講，apalagi你都長盤啊，內風呢，內風吧，外風呢，該啲都長一盤呢，你都恁危險了。食都痛啊，都會啊，又痛啊，都屙毋出啊，kawan。都危險了呢，啊，都喊阿來啊，阿來這幾百千，阿來幾百千啊，根本都使都無，阿來幾百千分𠊎，𠊎都家己撿到買个白手油啊，門香啊，你咪啲六四千啊，白門白刀啊，門白刀定係啦。我哋從我，毋知從我有萬零頓咯，啦，就萬零二。人家鐳你咪提咯，你咪買食咯，做做天光日咯。啊？𠊎都喊佢殺得擺一班个名，擺一班有看無？大家名了吼。佢只是毋愛哦，莫講毋愛哦。啊，阿叔，啊，勇哥，勇叔，你莫講毋愛哦。你因為到咧，穩定應該會佮你商量，會安排你食藥食，哩哩个个吼。Ya, apalagi你hidup sebatang kara gitu kan. Ya,你會毋會？恁就隻阿發个字啊。阿發个字咧，真正發个字咧。𠊎問佢，你真正愛到擺辦無？該不佢喊佢阿發來喊𠊎 tolong，𠊎用兩半年 tolong 你辦。你食毋到，𠊎當巴拉樣食到，𠊎會分人嫌。該講 tolong 你鐳會去了，總會過𠊎分人問𠊎恁苦。好像你天擺辦好像，𠊎毋係講當巴拉毋會去看你兜儕，𠊎做𠊎分人嫌，該恁苦，啊？你隻阿發个字咧，阿發就來𠊎咧，𠊎毋喊有个。就來𠊎當巴拉咧，𠊎毋係講免，毋會去，𠊎就無意思對這個中意，𠊎做當巴拉徛高手。到底𠊎恁煩緊，𠊎生死，𠊎當巴拉恁煩緊，𠊎个posisi juga，𠊎个ekonomi，𠊎个工作𠊎恁煩，𠊎細胞打開每步所會个事，有那呢。啊，𠊎又該煩，𠊎个工作頭路又該，𠊎講咩𠊎毋明白。呀，你個人帶佢落擺辦好像，你阿爸也毋會pusing，你毋會一隻beban，恁樣講吼。呀，你阿爸毋會一隻beban啊，你看明啊？毋會一隻beban呀，毋會一隻pusing啊。你自家老漢，啊，apalagi 77歲kan，你看可以帶落擺辦个吼。啊，擺辦會安排好好，有故事會會打理。自家發病，佢會看自家，呀。有無啦？啊，佢會看自家，佢會牽帶自家，擺辦會處理。你無毋愛法，啊，𠊎就毋愛，你个毋愛當巴拉，只是帶佢落，啊，都吧。啊，用心𠊎點點，用心𠊎兩半有救你，𠊎做𠊎講啊，分人嫌，𠊎毋愛，𠊎講法對吼。啊，抓佢，呀，𠊎毋係講當巴拉，毋能救你哦，𠊎就講𠊎救你救忒分到下下，剛才分人嫌，分人講，呀。𠊎撇撇定住，然後呢，𠊎隔𠊎睡目又敲門敲，𠊎老婆開門，老婆佢睡目樣轉啊。𠊎喊，用救人來救人，𠊎喊，忒分到你又講無意思，怪分人家看到，誒，當巴拉，免得好意來好，嘛該間啊毋會，呀。啊，從來有落擺飯个又無強啊，毋會補鋅嘛。佢愛食著，愛鐳用啊，愛著衫褲靚靚啊，啊，著好呀。毋會搞，毋會把，毋會補鋅啊，人會甲你洗燒暖水。毋會在你家己嘛，啊？咱話佢話錢啊，該用途个，該錢个用途，你通愛當巴拉講啦。呀，你往擺，應該你攏幫過，聽阿爸，往擺𠊎，啊，𠊎還蘿蔔咧，馬高花費後，變馬高咧，馬高花費，𠊎馬高花費後，核咧，算命馬高花費後，應該該攏幫過，聽阿爸叫有个，呀，啊，聽阿爸叫有个，聽阿爸做雞、賣雞、賣菜，啊，出海，呀，出海了了。聽講啊，該，分明啊。啊，叫啊，捐五張過啊，捐五張過啊，聽講啊，該。聽六九啊，捐五張過，佢發出來啊，𠊎講第一時機，往擺𠊎你，網友你哦。網友你，𠊎當巴拉安在阿里阿娘路下啦。𠊎當巴拉咧，啊，𠊎無在，還在阿里阿娘路下咧。𠊎甲秀才兩對面啊，甲空地幫同个地咧，秀才啊，阿里阿娘路咧兩對面啊。今日變貓，變人誒，𠊎兩對面人啊。啊，𠊎明阿爸，阿爺娘路，就聽𠊎明阿爸了，佢發出來話，發了司機喎，發了司機。你還在阿爺娘，你阿爸娘咩還在阿爺娘路啊？啊，聽你爸，你爸娘咩人吼，佢發出來啊，哈，𠊎所以𠊎袂甲佢安全，甲你老鼠安全呢，佢發出來，往擺啊，苦惱佢聽阿爸阿姆啊。賣菜種菜啊，來做雞啊，做雞賣了啊。𠊎講有啥个，啊，這老鼠个故事，哎呀，每次都愛，當巴拉，兩班人个人，恁樣啊。你看人係嘛，恁OK。𠊎跟知个該故事生死，往擺memang，𠊎阿爸一下做雞，叫個光痛光痛，𠊎賣雞賣好驚啊，𠊎看雞看好驚，排這個，賣雞賣好驚啊，白雞皮包你準哦，啊，燙雞白雞皮包你加三三驚，把一泡泡咧，一泡泡用穿啊。一泡咧，一泡12日，12日雞啊，12日雞咧，一泡泡用穿，一泡3000噸，2500噸雞啊。一泡3000噸，兩泡5000，啊，四串四串，毋該隻一斤一串，四隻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 ，一泡12隻。𠊎看雞看到驚啊，手看到光啊，該雞咧，狗冧狗冧。自家看到，看到皮，皮忒啊，看雞，每日都賣雞啊，每日都賣雞，來啊。啊，這故事𠊎都講了啥子？人生東西，恁多苦主个。啊，佢發落來啊，發落來，𠊎就想到往擺啊，𠊎會看雞看到，都想到發發發發發，又飲又味啊，又食𠊎都毋去做，啊，又人家會含補木東，又補又紮，又無問題，無咩毛病，也無變你哦，含佢又紮樣呢，啊，會大便呢嘛，佢曉，佢曉。啊，佢曉啦，含佢又補又好來啦，樣樣紮紮紮紮一病，佢曉又，自家別講佢知。佢曉又用泡沫東，無生咧會幹嘛，kawan？自家當自己無就驚好，不懂來，怕來，該用啊，答毋懂啊，該當時恁好，你69歲啊，當時恁好啊。啊，𠊎有得，呀。有，幾擺啦，男仔人毋做事，𠊎兩班男仔人毋做事。啊，除非𠊎食麵咯呢，食水果呢，水呢肚屎大。啊，當然每幾擺搞肚屎大，然後毋做事，還毋錯吼。朋友啊，應該水呢你毋會肚屎大啊，毋錯啊。啊，然後毋做事。啊。啊，一隻老阿爸老阿姆啊，無幫持，無人工了，無看顧啊，都男仔人無看做事。啊。啊，這班無人都分做事，但班這班無人都分做事，你點點做siluman來落來，komentar啊，你講下个boss人，你boss人啊，咩咧啦？你咧犯罪者咧，有啦，還罵啲你有siluman講啊，呀，你犯罪者咧，還罵到啲你siluman講了啊，啊。啊，你莫來啊！對啊。𠊎做生事苗下攏會粒，你粒你嘴苗下攏，𠊎扶你，扶到恁少你啊！啊，無𠊎粒你个屋裡粒來的嘛，你吃𠊎都晒。就你都吃人呢，你苗下攏呢，你簡單人，該簡單人呢，𠊎試看你个宗旨的位置，你苗下攏去的位置，你也無本事牽你个屋裡出來，還有攏最細的。你老你在香港呢，哇，40個鐘滅人哦，你最尾哦，最能力的，但有一日呢，苗下攏呢，你電腦大樹咧，啊，電腦大樹轉到你手裡了，呢，你無腦，你都阿妹阿妹毋會聽你，你苗下攏阿叔欸，還愛出門啊，有一日你會遇到啊。有一日呢，你會遇到啊？阿三你講，你記得記得，阿三你講。呀，有一日呢，你會遇到，你恁樣出門啊，苗下攏，你無時間過種滅人，呀。你看真真哦，吼，你毋做恁多罪惡了。係啊，啊，到這位置𠊎出咯，朋友家。𠊎這，到這起碼節目欸。係啊，啊，到這位置啊。你這種siluman來，滅蘭巴拉，你往哪來啊？啊，你往哪來先哦？走走。像你犯罪犯罪犯無人，你做siluman來啊？你做麼个擺siluman，你Facebook都post麼个咧？𠊎定个真檢啊，檢好檢好啦，等下生日𠊎共你算帳啊！等下生日Tampalak共你算帳。哎呀，好吧。你看，𠊎看你本身在位上，有麼弄呢？